రైతు మిత్రులకు నమస్కారం అండి. రైతు సోదరులు తమ ట్రాక్టర్లు మరియు వ్యవసాయ పరికరాలు అమ్మాలనుకున్నప్పుడు మా ఛానల్ దాకా వాట్సాప్ ద్వారా ఫోటోలు డీటెయిల్స్ పంపించినట్లయితే మేము ప్రమోట్ చేస్తాము. ఈ వీడియోలో కనిపిస్తున్న 241 ట్రాక్టర్ యొక్క మోడల్ 2017 అండి. ఈ ట్రాక్టర్ను ఓనర్ గారు 3,55,000గా చెప్తున్నారు. ఈ ట్రాక్టర్ యొక్క రన్నింగ్ అవర్స్ 2,800 గంటలుగా ఉంది. 2,800 అవర్స్ మాత్రమే. ఈ ట్రాక్టర్ క్వాలిటీకి మారిపోయిన పవన్ రెడ్డి, నెల్లూరు పవన్ రెడ్డి గారు ఉందండి. ఆయన ఈ ట్రాక్టర్ 3,55,000కి చెప్తున్నారు. 3,55,000గా చెప్తున్నారండి. ఈ ట్రాక్టర్ యొక్క కండిషన్ నీట్గా వాడబడింది అని చెప్పడం జరిగింది. ఈ ట్రాక్టర్తో పాటు ఇవ్వబడుతుంది. ట్రాక్టర్ యొక్క ముందు టైర్లు సీల్ టైర్లు అండి. బ్యాక్ టైర్లు 40% బటన్తో ఉన్నాయి. కంపెనీతో వచ్చిన టైర్లు. టైంపాస్ కాల్ చేయవద్దండి, ఓనర్లు విసిగించవద్దు. ఓనర్ నంబరు టైటిల్ ఇవ్వడం జరుగుతుంది. మిగిలిన విషయాలు ఓనర్ గారికి ఫోన్ చేసి రేటు విషయమై మాట్లాడుకోగలరు. ఓకే, జై హింద్.